హాయ్ హలో వెల్కమ్ టు తెలుగు అమేజింగ్ ఫ్యాక్ట్స్. ఈరోజు నేను మీతో ఒక ఇంట్రెస్టింగ్ టాపిక్ని షేర్ చేసుకోవాలనుకుంటున్నాను. తత్కాల్ టికెట్ని 10 సెకండ్స్లో ఎలా బుక్ చేసుకోవచ్చు. చాలాసార్లు నాకు తత్కాల్ టికెట్ బుక్ చేయడం అనేది ప్రతిసారి కష్టమైపోయేది. నేను ఒక టెక్నిక్ తెలుసుకున్నాను. దాని ద్వారా ఎలాగ తత్కాల్ టికెట్ని ఫాస్ట్గా బుక్ చేసుకోవచ్చు. సో బిఫోర్ దట్ మీకు ఐఆర్సిటీసీలోనే మీరు సైన్ అప్ అయ్యి ఉండాలి. మీకు లాగిన్ డీటెయిల్స్ మొత్తం లాగిన్ పాస్వర్డ్ అన్నీ మీ దగ్గర ఉండాలి. సో ఎప్పుడైతే అవన్నీ మీరు రెడీగా ఉంటారో ఇమీడియట్లీ ఒక వెబ్సైట్ని మీరు ఓపెన్ చేసుకొని పెట్టుకోండి. ఆ వెబ్సైట్ పేరు బుక్ తత్కాల్. సో సపోజ్ మీరు థర్డ్ ఏసీ బుక్ చేసుకుంటారు. యూజువల్లీ థర్డ్ ఏసీ 10 o'clock స్టార్ట్ అవుతుంది. సో 10 o'clock స్టార్ట్ అవుతుంది కాబట్టి మనం ఒక 15 minutes బిఫోర్ 5 minutes బిఫోర్ ఆల్రెడీ ఈ వెబ్సైట్లోకి వచ్చి ఫామ్ని ఎలా ఫిల్ చేసుకొని రెడీగా పెట్టుకోవాలో మీకు చెప్తున్నాను. సో ఈ బుక్ తత్కాల్లోకి వెళ్ళిన తర్వాత ఇన్స్టాల్ అని చెప్పి ఒక బటన్ ఉంటుంది. ఆ బటన్ క్లిక్ చేస్తే మీకు ఒక పాపప్ విండో లాగా వస్తుంది. ఆ పాపప్ విండోలో యాడ్ ఎక్స్టెన్షన్ అని చెప్పి ఒక బటన్ వస్తుంది. దాన్ని మీరు క్లిక్ చేసినట్టయితే మీకు దాని తాలూకా ఎక్స్టెన్షన్ IXE ఫైల్ మీ దాంట్లో సేవ్ అవుతుంది. సేవ్ అయిన తర్వాత ఇమీడియట్లీ మీకు మీ క్రోమ్లో అంటే మీ బ్రౌజర్ రైట్ కార్నర్లోని మీకు ఇక్కడ కనిపిస్తుంది. ఇక్కడ రైలు పట్టాలలాగా ఒక సింబల్ ఐకాన్ కనిపిస్తుంది. సో అది మీకు ఇక్కడికి వచ్చి సేవ్ అయిపోతుంది. సో ఎప్పుడైతే దాని మీద మీరు డబుల్ ట్యాప్ చేయండి, మీ డబుల్ ట్యాప్ చేయండి, సింగిల్ ట్యాప్ చేసిన తర్వాత మీకు ఇలాగ ఒక ఫామ్ వస్తుంది. సో ఈ ఫామ్లోని మీరు ఒక బటన్ కనిపిస్తుంది, క్రియేట్ న్యూ ఫామ్ డేటా అని. సో నేను ఆల్రెడీ ఒకటి బుక్ చేశాను ముందుగానే. సో అందుకే ఆ డేట్తో ఇది ఇక్కడ సేవ్ అయిపోయి ఉంది. నాకు ఇది అక్కర్లేదు కాబట్టి నేను డిలీట్ చేసేస్తున్నాను. సో ఇక్కడ ఒక క్రియేట్ న్యూ ఫామ్ డేటా అని ఒక బటన్ కనిపిస్తుంది. ఆ బటన్ పైన మీరు క్లిక్ చేసినట్టయితే ఒక న్యూ విండో మీకు ఓపెన్ అవుతుంది. సో ఆల్రెడీ మీకు ఐఆర్సిటీసీలో మీకు సైన్ అప్ అయి ఉంటే మీకు మీ యూజర్ ఐడి పాస్వర్డ్ని మీకు ఇక్కడ ఎంటర్ చేయాలి. సో నేను ఇక్కడ నా యూజర్ ఐడి పాస్వర్డ్ని నేను ఎంటర్ చేస్తాను. సో నెక్స్ట్ మీకు ఇంకో విండో కనిపిస్తుంది. ఆ విండోలో ఏంటంటే ఫ్రమ్ స్టేషన్ టు స్టేషన్ వస్తుంది. సో మీరు ఎక్కడి నుంచి ఎక్కడి వరకు వెళ్ళాలనుకుంటున్నారు. సపోజ్ ఇప్పుడు నేను హైదరాబాద్ నుంచి విశాఖపట్నం వెళ్ళాలనుకుంటున్నాను. దాని తర్వాత ఏ డేట్ని మీరు జర్నీ చేయాలనుకుంటున్నారు. సో తత్కాల్ యూజువల్లీ నెక్స్ట్ డే. సో రేపు బయలుదేరాలంటే ఈరోజు మనం తత్కాల్ బుక్ చేసుకోవాలి. సో నెక్స్ట్ డే మీరు ప్రయత్నించాలనుకున్నాను కాబట్టి సో సపోజ్ నేను నెక్స్ట్ డే 29. సో నేను 29 సెలెక్ట్ చేసుకున్నాను. అండ్ కోటా తత్కాల్ సెలెక్ట్ చేసుకోండి. అండ్ స్లీపర్ క్లాస్ ఎనీథింగ్ లైక్ ఫస్ట్ క్లాసా, సెకండ్ క్లాసా, థర్డ్ క్లాసా అనేది మీరు సెలెక్ట్ చేసుకోండి. నేను ఇక్కడ స్లీపర్ సెలెక్ట్ చేసుకున్నాను. అలాగే మీకు ట్రైన్ నేమ్ తెలిసినట్టయితే మీరు ట్రైన్ నేమ్ సెలెక్ట్ చేసుకోవచ్చు. డైరెక్ట్గా ఈ లిస్ట్లోకి వచ్చి మీకు ట్రైన్ నేమ్ తెలియకపోయినట్టయితే డైరెక్ట్గా ఇక్కడ మీకు సర్చ్ ట్రైన్ అని ఉంటుంది. సో దాన్ని మీరు క్లిక్ చేసినట్టయితే ఆటోమేటిక్గా లిస్ట్ ఆఫ్ ట్రైన్స్ని మీకు చూపిస్తుంది. దాంట్లోనే కిందకు వచ్చి ఈ 12740 ట్రైన్ నెంబర్ని నేను సెలెక్ట్ చేసుకున్నాను. థర్డ్. సో ఆల్రెడీ ట్రైన్ నెంబర్ ఇక్కడ వచ్చింది. మీరు గమనించినట్టయితే నేను ఆ ట్రైన్ నెంబర్ 12740. సో దాని తర్వాత నేను నెక్స్ట్ ప్రెస్ చేస్తాను. ఇక్కడ మీ డీటెయిల్స్ ఇస్తాను మీరు. సో నేను నా డీటెయిల్స్ ఇస్తున్నాను. సో ఇప్పుడు నెక్స్ట్ ప్రెస్ చేసినట్టయితే మీకు కార్డ్ డీటెయిల్స్ పేజీ తీసుకెళ్తుంది. ఇక్కడ ఏంటంటే మీరు మీ డెబిట్ కార్డ్, మీ క్రెడిట్ కార్డ్ డీటెయిల్స్ ఇక్కడ ఇచ్చి మీరు సేవ్ చేసుకోవచ్చు. సో ఇక్కడైతే మాత్రం నా కార్డ్ డీటెయిల్స్ నేను ఏం సేవ్ చేయలేదు. డెమో పర్పస్ నేను చూపిస్తాను. సో నేను కిందకి వచ్చి సేవ్ బటన్ నొక్కాను. సేవ్ బటన్ చేసిన తర్వాత ఇక్కడ మీకు ఇలాగా క్రియేట్ అయినట్టు కనిపిస్తుంది, ఎక్కడి నుంచి ఎక్కడికి ఏంటి అనేది. సో ఇక్కడ చివరిన ఒక బుక్ బటన్ బుక్ నవ్ అనే బటన్ ఉంటుంది. ఆ బుక్ నవ్ అనే బటన్ మీద క్లిక్ చేసినట్టయితే మీకు ఐఆర్సిటీసీ వెబ్సైట్కి రీడైరెక్ట్ చేస్తుంది. సో ఐఆర్సిటీసీ వెబ్సైట్లోకి మీరు వచ్చిన వెంటనే ఆటోమేటిక్గా ఇక్కడ చూసారండి, నా యూజర్ ఐడి పాస్వర్డ్ రెండు కూడా ముందే దాంట్లోకి వచ్చేసాయి.
యూజువల్లీ మనం తత్కాల్ బుక్ చేసుకున్నాం యూజర్ ఐడి పాస్వర్డ్ కింద క్యాప్చా కొట్టేటప్పటికే సగం టైం అయిపోతుంది. కానీ ఇక్కడ మన యూజర్ ఐడి పాస్వర్డ్ ఇమీడియట్గా అక్కడ లోడ్ అయిపోతాయి. అండ్ మీరు చేయాల్సింది ఏంటంటే జస్ట్ క్యాప్చా డీటెయిల్స్ ఒకటి ఇవ్వాల్సింది. సో క్యాప్చా ఎంటర్ చేసిన తర్వాత లాగిన్ బటన్ ప్రెస్ చేయండి. లాగిన్ ప్రెస్ చేసిన తర్వాత ఇక్కడ మీరు గమనించినట్లయితే హైదరాబాద్, విశాఖపట్నం, డేట్ ఆఫ్ జర్నీ అన్నీ కూడా లోడ్ అయిపోయి వచ్చాయి. మన లాగిన్ డీటెయిల్స్ ఎంటర్ చేసిన తర్వాత మన ప్లేస్, స్టేషన్, ఎక్కడి నుంచి ఎక్కడికి వెళ్తున్నాం ఇవన్నీ ఫిల్ చేసేటప్పటికి మీకు సగం టైం అయిపోతుంది. ఇక్కడ నేను ఆల్రెడీ ఈరోజు నేను రికార్డింగ్ చేస్తున్న టైం రాత్రి 11 o'clock. యూజువల్లీ తత్కాల్ టికెట్ బుక్ చేసుకోవాలంటే ఎర్లీ మార్నింగ్ కరెక్ట్గా షార్ప్ 10 o'clockకి మీరు లాగిన్ అయి ఉండాలి. సో అప్పుడే మీకు అవుతుంది. సో ఇక్కడైతే నేను రాత్రి 11 o'clock ఈ వీడియో రికార్డ్ చేస్తాను కాబట్టి ఆల్రెడీ తత్కాల్ అంటే మీకు అర్థమై ఉంటుంది. 15 secondsలో అయిపోతాయి టికెట్స్. సో ఇక్కడ నాకు అందుకే ఇక్కడ వెయిటింగ్ లిస్ట్ 65 నాకు చూపిస్తుంది. సో యూజువల్లీ మీరు ఎర్లీ మార్నింగ్ 10 o'clockకి కరెక్ట్గా మీరు బుక్ చేసుకున్నట్టయితే నేను వెళ్ళిపోయినట్టయితే ఈజీగా వితిన్ 10 secondsలోనే మీరు ట్రైన్ టికెట్ ఈజీగా బుక్ చేసుకుంటారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ కొట్టండి, వీలైతే షేర్ చేయండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.